কাঁচা আম তো গাছ থাকি পাকছে। সিলেটি মানুষের তো পান খাওয়াটা একটু বেশি। 40 পয়সা এটার মাছ সব প্রতি দোকানো হয়। পাবদা বেচরাম 400 টাকা কেজি, স্যার। দর্শক, ইউকে বাংলা লাইভ এবং ইউবিএল টিভির জনপ্রিয় বাংলা স্ট্রিট থেকে আপনাদেরকে স্বাগত জানাচ্ছি আমি আবুল হাসনাত। আজকে আমরা আছি সিলেট নগরীর জনপ্রিয় একটি বাজার, যেই বাজারে একসময় সবকিছুই পাওয়া যেত, এখন তা পাওয়া যায় কিনা সেটাই দেখব। বাজারটির নাম হচ্ছে মেজরটিলা বাজার। সিলেট নগরী থেকে একটু অদূরেই এই বাজারটার অবস্থান। আমরা আছি মেজরটিলা বাজারে, আর এখান থেকে আপনাদেরকে দেখানোর চেষ্টা করব এই বাজারে কি কি পাওয়া যায়। দর্শক, আমরা মেজরটিলা বাজারের একটি পান সুপারির দোকানে আছি, তার সাথে ডিমও পাওয়া যায়। আমরা একটু দোকানির সাথে আলাপ করব আর জানবো যে ওনার দোকানে কি কি পণ্য আছে। চাচা, আপনার দোকানে কি কি পণ্য আছে? আমার দোকানে পণ্য তো হইল গিয়া পান, সুপারি, ডিম, দেশি ডিম, কোয়েল পাখির ডিম, জর্দা, সবকিছু লাগাইয়া ইত্যাদি আছে। সামান্য সামান্য আপনার পুরা আছে সবকিছু আল্লাহর হুকুম। এখন ইনশাআল্লাহ সবকিছু আছে, সবকিছু বাজারে আছে, আপনার কোনো অসুবিধা নাই, সবকিছু আছে। আমার দোকানে তো মনে করেন পান, ডিম, সুপারি, এর বাদে আপনার মনে করেন কোয়েল পাখি আছে, জর্দা আছে, আরো ইত্যাদি সাদা আছে, এগুলা সবটা মিলাইয়া আছে বৃদ্ধি। আজকের দাম হইল গিয়া, হাঁসের ডিম হইল গিয়া মনে করেন আপনার 65 টাকা, লাল ডিম 40 টাকা, সুপারি হইল 800 টাকা কেজি, 400 টাকা কেজিতে বলন, সুপারি 400 টাকা কেজিতে বলন, আর সম্পূর্ণ সুস্থ আছে আপনি। সিঙ্গাপুরে আমরা 750 টাকা, এমনি 800 টাকা বিক্রি করো। থাইল্যান্ডে দাম 720 টাকা, 30 টাকা, কোন সময় 40 টাকা, কি বালা সুপারি হইলে 800 টাকা বিক্রি করো। আর কোয়েল পাখির ডিম আলি কত? 15 টাকা আলি। 15 টাকা আলি। জি। আর সব ধরনের জর্দা মর্দা পাওয়া যায় তো? জি, সব ধরনের জর্দা পাওয়া যায়। এই রাজশাহীর পান বর্তমানে 130 টাকা, 140 টাকা। ভালোটা 40, একটু নিরস হইলে আপনার 30, 130। আর খাসিয়া পানের দাম হইল নয়াটার দাম কম, পুরানটার দাম একটু বেশি। আগামীতে আবার একটু কমবো, কারণ বৃষ্টি আসলে কমবো। সিলেটি মানুষের তো পান খাওয়াটা একটু বেশি, চা পান এগুলা বেশি খায়, এর লাগি এটার মূল্য বেশি। বর্তমানে মেজরটিলা বাজারে সব কিছু পাওয়া যায় আল্লাহর হুকুম। মাছ, মুরগ, মাংস, গরুর গোস্ত সব কিছু পাইবা, শুটকিও আছে, বুঝছেন? ডিম ডাম সব কিছু পাইবা আপনারা। এবারে সবজিও সব ধরনের পাওয়া যায়। আগে খুব এটা নাম আছিল, এখনো বর্তমানে নাম আছে। আমাদের বাজারে লোকাল মাছ উঠে, আপনারা আসলে দেখতে পারবা। দর্শক, আমরা এখন আছি একটি তরকারির দোকানে। আমরা জানবো যে এই তরকারির দোকানে কি কি পাওয়া যায় এবং আজকে কোনটার দাম কত। ভাই, আপনার দোকানো কিতা কিতা তরকারি আছে? আছে তো অনেকগুলা ভাই, আইটেমর তো শেষ নাই, 30-35টা আইটেম আছে। নাম কইছেন এটা তরকারি? টমেটো আছে, উরি আছে, ভেন্ডি আছে, পটল আছে, কেরালা আছে, শসা আছে, গাজর আছে, পাতাকপি আছে, লুবিয়া আছে, পুঁই শাক আছে, লতা আছে, ঝিঙ্গা আছে, চিচিঙ্গা আছে, আম আছে, বেগুন আছে, কাঁচামরিচ, ধনিয়া পাতা, আলু। আচ্ছা, আজকের বাজার মূল্য কত, কোনটার দাম কত? 30 টাকা টমেটো, ভেন্ডি 40 টাকা, কেরালা 60 টাকা, গাজর 50 টাকা, পটল 60 টাকা, শসা 50 টাকা, ঝিঙ্গার খালি দাম বেশি, 70 টাকা, চিচিঙ্গা 50 টাকা, ও লতা আছে 70 টাকা, আলু 25 টাকা। আলহামদুলিল্লাহ ভালা চলে, দূর দূরান্ত থেকে কাস্টমার আইয়া নের। আমরার মনে হয় বাজার ভালাউ চলে ইনশাল্লাহ, খুব ভালাউ চলের। কাঁচা আম তো গাছ থাকি পাকছে, আনসিজন মনে হয় কিতা মনে হয় কোনান থাকি পাকছে আর কি, একবারে গাছ থাকি পাড়ি লইছে, পাড়িয়া লইছে। আজকুর বাজারো সাদা ব্রয়লার হইল 190 টাকা, লাল আছে 630 টাকা পিস, সাদা কক আছে 220 টাকা পিস, সোনালি আছে 350, 300 টাকা পিস। আর সরিষা মিশ্র, বুঝছইন নি? দেশি গরু কাটা সবসময় ন, মেজরটিলা বাজারো। আর সরিষা মিশ্র যে কোনো সময় আইলে পাইবা। দাম 750 টাকা আর 900 টাকা। আড্ডি ছাড়া। প্রতিদিন কত কেজি মাংস বেচতে পারেন? এটা ঠিক নাই, দুইটাও কাটি, তিনটাও কাটি, চারটাও কাটি। এটা দেশি গরু? দেশি গরু, দেশি গরু। এটা সরকার বাজার, বাক্কা দূর দূর থেকে আয় এটা। জনতা বাজার, সরকার বাজার, দূর দূর থেকে আয়। বাক্কা দূর থেকে আয়। আনে। ও তো এখন লই আইছি আমি সাতটা। এই সাতটা কতদিন বেচতে পারবা? ও দুই দিন বেচবো। দুই দিন বা তিন দিন বিকবো। মানে আবার আবার আনবো বাজার থেকে। ওগুলা। আমরা ইসলামপুর মেহেরুল্লার বাজারো মাছ পাইয়ার, ভালা ভালা মাছ উঠে হরিপুর, সোনাপুর, লামাকাজি থাকি মাছ ইতা ভালা ভালা লোকাল মাছ উঠে। তা দূর দূর থাকি মাছ আইয়া মাইনষে খরিদ করে, মাছ ভালা পাইন। সকালে আইবা মাছর লাগি 10টা থাকি 2টা পর্যন্ত মাছ ভালা মাছ থাকে। এর পরবর্তী মাছ তো আর এখন গরমর দিন আইছে, এখন তো মাছ তো কিছু নরম অইবো। বিকালে আপনারা মাছ নিলে দেখিয়া নিবা। 40-50 টাকার মাছ সব প্রতি দোকানো আয়, 50, 60, 1 লাখ টাকারও মাছ আয় প্রতি দোকানো। দোকান আছে প্রায় 70-80টা দোকান আছে। পাবদা বেচরাম 400 টাকা কেজি, স্যার। আর রুই মাছ আছে, বড় রুই বেচরাম 400 টাকা কেজি, 16টা 350, ঘাস কাপ আছে 350। এই লোকাল মাছ আছে, আওরের মাছ, ওগুলা বেচরাম আপনার 600, 550, 500। এই ছোট রুই বেচরাম আপনার 280, 250। এই শিং মাছ আছে বেচরাম 250 টাকা, 300 টাকা কেজি। মাছ, প্রচুর মাছ উঠে। সকালে আইলে সকাল 9টা থাকি 11টা পর্যন্ত, 12টা পর্যন্ত প্রচুর মাছ উঠে। মানে জৈন্তা, গোয়াইনঘাট, কানাইঘাট সহ লাগাইয়া সব জাগা থাকি, বিভিন্ন এলাকা থাকি মাছ উঠে, হরিপুর সহ লাগাইয়া সব জাগা থাকি মাছ উঠে। আর আপনারার লাগি কইরাম, কাস্টমার ভাই এরার লাগি, আপনারা ভালা ভালা মাছ নেওয়ার খিয়াল থাকে, তা আপনারা মেজরটিল্লাত আইন যেন। সকাল 10টা থাকি রাইত 1টা পর্যন্ত পাইবা ভালো মাছ থাকে।